ตี้มาเถิงสี่อสงไขยปายแสนมหากัปไส้ อันใดแลนา ปานดังพระเวสสันดร ต๋นผ่องแผ้วตานจ๊างเผือกแก้วขาวใส คือพราหมณ์ตังแปดไปนั้นไส้ คนน้อยใหญ่จาวเมืองมีใจ๋เคืองไม่มาด จึงไปโอกาสไขปาน ยังเต้าหอจันทร์สันใจ๋ คือไล่ออกเมืองไป บ่จาเจ้าต๋นบุญกล้า เวสสันดรก็ออกจรเตียวไต่จากเวียงใหญ่ปุรี ปานางมาเตยอดซอย อุ้มลูกน้อยสองต๋น ดันไพศาลปากกว้าง จักไปอยู่สร้างดงดาน อธิษฐานใจ๋มั่นว่า กั๋นไปรอดดันแล้วโสดจักเถิ บวชเป๋นฤๅษีอยู่กิริป่าใหญ่ กั๋นว่าเตียวไต่ไปรอดตี้เวียงแก้วยอด เจตราชเต้ายศอาจเป๋นเจ้า ต๋นเป๋นเก๊าปุรี ยินข่าวมีรอดหูว่าต๋นบุญจูเวสสันดรได้เตียวจรมารอด ก็มีใจ๋จอดมนัสสา ก็ปาจาวเมืองมาบ่น้อย จะกล่าวถ้อยกำดีว่า ขอยกปุรีแก้วกว้าง ตังม้าจ๊างตังงัวควาย สัมปติหลายมวลหมู่ คือได้มาอยู่เป๋นเจ้า ในเป๋นเก๊านคร พระเวสสันดรยอดซอย จึงกล่าวถ้อยไขปาน บอกเต้าหอจันทร์เจตราชว่า เฮาบ่อาจฮับได้ ยังเวียงใหญ่หอใจ๋ โดยเหตุนั้นไส้ ย้อนเฮานี้ได้อธิษฐานมีใจ๋บานแล้วโสด ว่าจักไปบวชเป๋นฤๅษี ในกิริป่ากว้าง บ่อาจม้างกำไข เฮาอธิษฐานใจ๋ไว้แล้ว บ่หื้อกาดแก้วเป๋นไม้ แม้นจักต๋ายก็กาดจีวิตขาดเป๋นผี บ่อาจหนีเว้นจาก จักลำบากเปียงใด ก็จักไปหื้อได้ดังอธิษฐานไว้จูประก๋าน หนอโพธิญาณหนุ่มเนาได้บอกเล่าจะไขแล้วจากกำไปต่อถ้อย ว่าขอ เต้ายอดซอยเจตราชได้โอกาสขีญา บอกมักกาตังไตสู่ป่าใหญ่วงกฏคีรี และนาศรัทธาตังหลายเหย มวลหมู่อันได้นั่งอยู่ฟังธรรม อันว่าต๋นองค์คำตี้ไว้ก่อนตี้จักได้ตรัสฮู้เป๋นเจ้ากิ๋นกู้โพธิญาณ เหตุใดอธิษฐานใจ๋มั่นบ่ไหวหวั่นไปมา ในวันวิสาขานั้นเล่าได้เสวยข้าวมธุปายาสจากนางน้อยนาสุจันดา ฮิมฝั่งน้ำเนรัญชรากว้างใหญ่ เอาถาดตี้ใส่ลอยไป บ่นานเต้าใดแต่เล่าก็มีพราหมณ์เจ้าจื้อโสติญญาพราหมณ์ เอาหญ้าคาหลายหลากแปดกำมือหากเป๋นไม้ มาน้อมถวายยอยื่นโดยใจ๋จื้นยินดี พระมุนีต๋นอาจก็เอาหญ้าปูราดบัดเดี่ยว หญ้าคาเขียวหลายแหลกอัศจรรย์แต๊มีมา ก๋ายเป๋นอาสนะแต้นแก้วงามเลิศแล้วนานำ พระองค์คำต๋นวิเศษก็ตั้งจิตเจตอธิษฐานว่าแม่นสมปานแต๊ไท้ อันสร้างไว้เดิมตี้ปารมีแต่ก่อนมาไล่ตอนโตยตันหื้อได้กั๋นแต๊เล่า จักได้เป๋นพระปุทธเจ้าผดโลกดับทุกข์โศกโศกา แห่งสัตว์นานามวลหมู่ หื้อเขาได้อยู่เจยบาน แม่นจักอาผานลำบากหมอนี้จากไกลกล้า พระก็จะโอกาสเป๋นบทบาทบาลี ว่า กามังตะโจ นาคาโลจะ อันเทจะ อาวาสิสสันโต อาวาโสสสะโต เม สะรีเร สะพันตัง มังสะโรหิตัง ดังนี้แลนา แม่นว่านางเอ็นดูกเนื้อเลือด จักแห้งเหือดหนีหาย ก๋านบ่เถิงตี้หมายใจ๋จอดยังตั๋วธรรมยอดวิเศษ ก็จักคายจากเขตไปใน จักอดสะใจ๋มันเตี้ยงบ่บิดเบี่ยงไปมา พระปุทธาเป๋นเจ้าได้ตั้งเกล้าอธิษฐาน ยามนั้นก็มีพญามารตั๋วหยาบบ่กั๋วบาปตะลนมาผจญต่อต้า ขี่จ๊างกล้าตั๋วก๋านนำเสนามารก้าวกาดมาลู่ญาติแต้นแก้วอันงามผ่องแผ้วใสเส ยามนั้นนางธรณีหนอเนา ฮู้ว่าพระปิ่นเกล้าโพธิญาณได้อธิษฐานตั้งกอบหมายใจ๋ต่อแต้นแก้วคือได้เถิงแล้ว พระโพธิญาณหันพญามาร มวลหมู่มาปราบสู้ผจญมากู้คนหลายแลนับบ่แป๊สังขยา มีสัตตาหอกดาบเต้นผาผาปูนกั๋ว มีต๋นตั๋วสูงใหญ่นางหูไขว้สัญญาว่าพระสัตถานั้นเล่าจาติก่อนเก่านั้นไกล โอสะใจ๋จะใจ๊สร้างปารมีไว้บ่ขาด ไหลดังน้ำหยาดหมายตานกั๋น พญามารตั๋วหยาบจักมาผาบแต้นแก้วอันผ่องแผ้วขาวใส จักบ่มีภัยขวาดหูเป๋นผิญาณอยู่นำหน้า จุมเตวดาหนุ่มเฒ่าอันอยู่เฝ้าแห่นกั๋น ก็ปากั๋นคายจากลาละภาคนี้ไป นางคะนิงในเกิดถอยมีบ่น้อยหลายประก๋านกั๋น พญามารเป๋นหมู่ลบผาบอยู่มวลมีนางธรณี บุญกว้างกึ๊ดล้ำสัง จูหนุนตอบแตนคุณพระปุทธเจ้า นางหนอเนาธรณีก็ไขว่าตี้โอกาสว่าแต้นอาจนี้ลาว เป๋นของพระปุทธเจ้าสัตถาเขตปางหลังมาแต่ก่อนนับบ่ผ่อนปันปี๋ พระได้สร้างปารมีบ่ขาด ได้หลั่งน้ำหยาดลงสู่ ยังตี้อยู่หัวแข้งขานางหนอนาธรณี ไขว่าตี้กล่าวแล้วใจ๋ผ่องแผ้วเจยจมรีบบีบ มวยผมบ่จาน้ำก็ไหลกวาดละลาด บ่ได้ขาดเป๋นสายน้ำนองหลายยิ่งลาม เป๋นดั่งน้ำสากรท่วมก็ดอนน้อยใหญ่ ผาบเสียงไขว้ปันทเวแล้วมีเสือหมีแลดจ๊าง จะเข้ปากกว้างลำหลาย ไล่กิ๋นมารพายกาหยาบ มารตั๋วบาปกะลีไปกะหนีเสี้ยงขาด อันว่ามารเข้าขาดนั้นไส้ จะเปรียบไว้อุปมาเป๋นปุคคละธิฏฐาน ได้แก่กิเลสมารหยาบจ๊า ตัณหากล้ามัวดำ จักจ้องนำไปสู่ยังตี้อยู่เดิมเต จักหื้อเจ้าบุญมีกึ๊ดรอดเถิงนางน้อยยอดยโสธรา ตังปุตตาน้อยนาถกึ๊ดเถิงผาสาทหอจันทร์ นางกำนันหน่อเนา และป้อแม่เจ้าตังสอง บ่คือปองไปรอดเวียงแก้วยอดเนรปาน เหตุพระโพธิญาณตี้ไหว้ ตั้งใจ๋ไว้เป๋นดี จึงได้หนีป๊นจากตางตุ๊กข์ยากสงสาร อันว่าแห่งอธิษฐานนั้นเล่า พระปิ่นเกล้าศรัทธา บำเพ็งมาจะใจ๋นับอันได้เมินนาน ได้เป๋นพระโพธิญาณ ผดโลกดับตุ๊กข์โศก เครื่องกานำสัตตา มวลมาก คือป๊นจากตางผาน ได้เจยบานบ่ขาด ตั้งแต่จาติปัจจุบัน ก๋านดับขันธ์หมบหมู่ ก็ได้ไปสู่เนรปานแลนา อันว่าแห่งอธิษฐานนั้นเล่า จาติก่อนเก่าเมินมา พระสันธาต๋นองอาจเสวย เป๋นปุริตะนาคราชนั้นไส้ ก่อนยังว่าได้อธิษฐาน ฮักษาศีลบานไว้มั่น บ่ไหวหวั่นอันใด ยามเมื่อพราหมณ์ใจ๋ใฝ่บาปเศร้า เอาหน่อเนาบุบตี๋ได้ เครื่องขี่บ่น้อยดากาดก้อย เมื่อมอนบ่อาวรณ์ไม่หมาดย้อนกลัว ศีลขาดหายคนเหตุตั๋วต๋นนั้นไส้ อธิษฐานไว้หัวเต ฮักษาศีลดีประเสริฐ บ่ไม่เดือดเคืองใจ๋ ปารมีใสเลิศแล้ว ได้นั่งแต้นแก้วตรัสผญาแลนา อันว่าต๋นสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้าติโลกา ก่อนจักมาผดโลกดับตุ๊กข์โศกหมองผาน ได้สร้างสมปานบ่ขาดมาหลายจาติยาวไก๋ ได้อธิษฐานใจ๋ไว้มั่น บ่ด่วนสันละเน บำเพ็งปารมีผาเสริฐ ปัญญาเกิดตวยต๋าม อันว่าปารมีงามนี้เล่า คนหนุ่มเฒ่าญิงจาย ผู้ใดหมายใฝ่คอยใค่ จื้นจ้อยสวรรค์สันดี จุ่งบำเพ็งปารมีอันนี้ นับถ้วนตี้ 10 ประก๋าน จักเจยบานบ่ขาด ตั้งแต่จาติปัจจุบัน แม่นดับขันธ์พรากหน้า บ่ต่ำจ๊าเคืองเก คือฐานะปารมีนั้นโสด ใจ๋ประโมทย์อวยตาน มีใจ๋บานจมจื้น ยามเมื่อยื่นยอถวาย เป๋นบุญหลายมากกว้าง ไปรอดต๋าตั้งตังเด ศีลปารมีติดต่อ มีศีลก่อกับตั๋ว ใจ๋ยินกั๋วตางบาป อันก้าหยาบมัวดำ คนนาน้ำโลกใต้ มีศีลไว้กับต๋น เป๋นมงคลเลิศแล้ว ศีลเป๋นก่อแก้วบังภัย ศีลเป๋นปัจจัยผาเสริฐ ปาหื้อเกิดโภคา ศีลจักปาหื้อได้ สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า เมื่อไปหน้าเด่นเหลน เนกขัมมปารมีนั้นโสด กึ๊ดหันโต้ษตัณหา เนวังละกิเลสตัดเข้าเขต มันภัยหลีกหนีไก๋บ่วงก้อง อันมีในห้องสงสารได้เจยบานเมื่อซ้อย บ่ต๋ามก้อยเครื่องขีปัญญาปารมีวิเศษ คือฮู้เจตสามประก๋าน ไปหาอาจ๋ารย์ผู้ฮู้ ขอต้านอู้สอนปัน พญาต้านเฮียนไว้ตางโลกใต้นานา จ๋ำจื้อมาฮู้แจ้งภาพรอดแห่งกองธรรม ตางมัวดำเว้นขาด ตางไม่มาดหนีไก๋ สร้างบุญใส่จั้นใจ๋ เปื้อหื้อได้ไปดี วิริยะปารมีนั้นเล่า ใจ๋บ่เศร้าโอนสากัดนานา น้อยมากจักลำบากเปียงใด อดสะใจ๋ข้าเจ้าเปียรละบาปเก่าเดิมเต หื้อบาปใหม่มีมาสูญยังตี้อยู่ กัญญาเปียรแสวงหาจั้นใจ๋ หื้อบุญใหญ่มีหลายเปียรบ่หื้อหายก้อยกลาด ได้จื้นจ้อยสรรเสริญเด ขันติปารมีนี้เล่า คือคนหนุ่มเฒ่าญิงจาย มีใจ๋ผายอดกลั้นบ่ด่วนสั้นโกธา อดสะใจ๋ข้าเจ้าบ่ขี้คร้านยังก๋านอดตังผ่านจะใจ๋ ยามเมื่อยไข้เบียดต๋นบ่เล่หล่นร่ำถ้อย จะอื้ออ้อยโอยค้างนับเป๋นตังผะเสริฐปา คือเกินทรงเกศสัจจะปารมีนั้นไส้ คือคนน้อยใหญ่ญิงจาย จักจะหมายกล่าวอู้บ่เหลงลู่ มุสาจุ่งไขจาก คือแม่นอย่าคือผิดแก่นกองธรรม ไขจากกำว่าแล้ว บ่หื้อได้กาดแก้วสัจจะ บ่หนีละกองดี อธิษฐานปารมีนั้นไส้ นบน้อมไหว้ใส่ใจ๋ กึ๊ดสันใดนั้นเล่า บ่หนีธรรมพระเจ้าสอนปันใจ๋ ติดหวังบ่ขาดบ่ก้อยกาดตังดี เมตตาปารมีติดต่อมีใจ๋ก่อใฝ่คอย ยังสัตว์ใหญ่น้อยโลกาสัพพะสัตตามวลหมู่ หากจุผู้เสมอกั๋น มีใจ๋ผันใฝ่เอื้ออยู่จุเมื่อดีหลี อุเบกขาปารมีนั้นไส้ หันสัตว์น้อยใหญ่วำวาย หรือคนญิงจายโลกลา ได้ความหน้าเป๋นผี ได้เครื่องขีต่ำก้อย ควรล่ำถ้อยพิจารณา ว่าจุมสันตาโลกใต้ มีกำไว้ไผมัน ได้สุขคืนวันข้าเจ้า เหลือตุ๊กข์โศกเศร้าหนานำ ย้อนว่ากำตอบสาย คือได้ฮ้ายและดี ปารมีผ่องแผ้วจัดอ่านแล้ว 10 ประก๋าน อันโพธิญาณบุญใหญ่ บำเพ็งไขว้ต๋ามลาย ต้านตังหลายเหย มวลหมู่จุ่งพร่ำฮู้เป๋นต๋าและนาศรัทธา ตังหลายน้อยใหญ่ กันว่าได้ปฏิบัติต๋ามยังกำสอนงามนี้เล่า อันพระพุทธเจ้าเตสนา เกินหนีวางละ ละขาดจากปาณาติบาตตั๋วหัน อทินนาทานเว้นไว้บ่เข้าใก้ กาเมสุมิจฉาจารบ่จักขานจุล่าย บ่ว่าฮ้ายคนใด บ่เก็บกำไปสนสอก หื้อตานต่อผิดกั๋น บ่จานั้นจะถ้อย บ่แจ้งป้อยคนใด หลีกหนีไก๋ตางบาป อันก้าหยาบมัวดำ บ่บังอำโลภมาก เว้นขาดจากหิงสา บ่ปาลาไม้มาด บ่พยาบาทคนใด ปัญญาใส ผ่องแผ้วยังเจือแล้ว กุณสามประก๋าน อันธพาลหยาบจ๊า มักบาปกาปาลา บ่เอามาเป๋นกู้ มักไปสู่นักปราชญ์ผู้ฉลาด กองธรรมหลีกเว้นกำหม่นหมาย ตังถ้อยไร้นานา ตังสุราน้ำเหล้า บ่เอาเข้าหาต๋น ตังถ้อยมัวก๋านเล่น จักหลีกเว้นหนีไก๋ คะนิงในบ่ขาด เบานั้นว่าเฮาเกิดมาจาตินี้ ย้อนบุญก่อนกี้ปามา หื้อเฮาลาประเสริฐ คือดีล้ำเลิศเจียงคานกว่าสัตว์เดรัจฉานใหญ่น้อย ควรใฝ่ห้อยใจ๋หมายกระตำหลาย ก่อสร้างหื้อได้กว้างยาวไป เกิดจาติใดไปหน้า บ่ต่ำจ๊าเคืองเข หื้อได้หนีป๊นจากตางตุ๊กข์ยาก วัฏสงสาร บุญบันดาลส่งโยก หื้อได้เกิดอยู่เมืองสวรรค์ สุขคืนวันค่ำเจ๊า หรือบุญเก่าสร้างไว้ บุญสร้างใหม่มีหลาย เตี้ยงผันผายไปรอด เวียงแก้วยอดเนรปาน ดับหมองผานไหม้มาด ตุ๊กข์เสี้ยงขาด ไงนี้ได้สุขีล้ำยิ่ง บ่มีได้กริ่งมาปานจะแลนา ศรัทธาตังหลาย หนุ่มเฒ่าจุ่งมีความสุข เตี้ยงเต๊าสวรรค์สันดี โลกามีเมื่อยไข้ สะปะเคราะห์ใหญ่ ตั๋วงานโจ๋รภัยมารอุบาทว์ อย่ามาปาดอินทรีย์ เงินคำมีหลายแล ดูตั้งแผ่เตตาน สุขสำราญค่ำเจ๊า ถ้าลาภต่อเต้าแก่เฒ่า จุคนคนแด่เตอ นิทธิตังกิริยา สังวรรณนาวิเศษ จากห้องเขตอธิษฐานบารมี ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ก็ใจ๊เวลาหมอกปอสมควรเหมือนกั๋นเนาะ ศรัทธาญาติโยม เพราะว่าเป๋นธรรมผูกเดียวจบ ก็ตึงยาวหมอกปอสมควร ถ้าว่าได้ฟังแล้วก็อาตมาเจื้อแน่ว่า มีคติเตือนอกเตือนใจ๋ โดยเฉพาะในก๋านสร้างบารมีไป ศรัทธาต้านตังหลาย มาเหลียวพอเวลาก็มีเวลาเหลืออยู่เนาะ หมอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง หลังจากตี้ได้ฟังพระธรรมเตสนาแบบปื๊นบ้านล้านนาเป๋นตี้เรียบร้อยแล้ว ในธรรมนี้เปิ้นก็ว่า ศรัทธาต้านตังหลาย แม่นว่าได้ปรารถนาตี้จะได้ใค่รอดเวียงแก้วยอดมหาเนรปาน หื้อได้หื้อตานบ่ขาด อย่าได้ประมาทตังศีล หื้อฮู้อาจิณภาวนา แล้วจักได้ลาละพรากหนีออกจากกามคุณ ศรัทธาต้านตังหลายได้มาสดับฮับฟังพระธรรมเตสนา ก็ใค่ตี้อยากจะไปหื้อเถิงนิพพาน ข้ามป๊นจากโอฆะวัฏฏะสงสารในจาตินี้นี่ เพราะว่าได้เวลาเฮาหื้อตาน เฮาฮักษาศีล เฮาภาวนา ก่อนตี้เฮาได้จะหยาดน้ำยังกิญจินั้น ศรัทธา เปิ้นได้ตั้งกำอธิษฐานก่อนเนาะ อิทังทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิทังสีละกัมมัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง แล้วก็ยังกิญจิกุสลัง หยาดน้ำไป มันเป๋นกำตั้งกำปรารถนาลอ ศรัทธาญาติโยม ขอผลตาน ขอผลศีล ขอผลภาวนา ตี้ผู้ข้าตังหลายได้กระตำแล้ว ขอหื้อเถิง ขอหื้อเป๋นปัจจัยเถิงซึ่งพระนิพพานจิ่มเต๊อะ นี่ ตั้งกำปรารถนาไว้แล้วศรัทธา แล้วจะเถิงบ่าใด ก็จะเถิงบ่าใดนั้นก็อยู่ตี้บุญบารมีของแต่ละคนตี้ได้สร้างได้บวกกับในจาติแล้ว จาติแล้วบ่ได้กระตำกรรมดีหยังเลย ก่ำลังมากระตำในจาตินี้ก็จาน้อย ต้านผู้ใดกระตำกรรมดีจาติแล้ว กระตำกรรมดีจาตินี้ก็ไปเวยหน้อย เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย บ่ต้องไปกึ๊ดว่าจะเถิงวันนี้ จะเถิงจาตินี้ จะเถิงจาติหน้า จะเถิงบ่าใด เฮาก็กระตำบำเพ็งไปเนาะ ศรัทธาญาติโยม ก๋านสร้างตาน ก๋านสร้างศีล ก๋านฮักษาศีล ก๋านภาวนา บำเพ็งเอาบุญสามอย่างนี้ เป๋นเหมือนน้ำตกจากตี๋นจายคามาใส่โอ่งใส่ไห เตื้อหยด เตื้อหยด ตึงวัน ตึงวัน น้ำมันก็เต๋ม สันใดก็สันนั้น ก๋านสร้างบารมีไปเถิงพระนิพพานก็ย่อมเถิงพระนิพพานอย่างแน่นอน เตี้ยงแต๊แน่นอน เป๋นสัจจังเตี้ยงแต๊ เพราะฉะนั้นนี่ศรัทธาญาติโยม เฮาได้ภาวนา เฮาก็จะได้มีผญาปัญญา เปื้อตี้จะได้นำเอาปัญญานั้นมาพินิจพิจารณา อันใดดี อันใดชอบ อันใดดี อันใดชั่ว อันใดดีเฮาก็เก็บเอา อันใดชั่วเฮาก็ได้หนีได้ละไป แล้วก๋านตี้เฮาได้สร้างบารมีจะเถิงพระนิพพานนั้น เฮาก็ต้องมีความอดมั่นขันตีเนาะ ศรัทธาญาติโยม มีความอดมั่นขันตี มีสัจจะวาจา และเปื้อตี้จะได้อธิษฐานในจิตในใจ๋ มีเมตตา มีอุเบกขา นี่ เมื่อเฮามีธรรม 10 ประก๋าน คือมีตานบารมีเป๋นเก๊า อุเบกขาเป๋นป๋าย เฮาก็ย่อมตี้จะได้ฮู้แจ้งหันจริง เฮาจะได้ก๋านสร้างบารมีหื้อครบ 10 ประก๋าน ก็จะได้ไปลอดเวียงแก้วยอดมรรคาเนรปาน เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย เฮาได้ฟังพระธรรมเตสนาแล้วนี่ ก๋านสร้างบารมีนี่มันก็ยากปอสมควรนะ มันจะมีมารมาสูนมาผ่า เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่เปิ้นก็ได้หื้อเฮาอดมั่นขันตีไว้เต๊อะเนาะ ก๋านอธิษฐานนี่ศรัทธาญาติโยมมันเป๋นกำ เป๋นเก๊ากองดี เพราะว่าจะหื้อจิตใจ๋ของเฮานี่ตั้งมั่นบ่ไหวหวั่นไปมา เลือกเอาอันใดดีก็ฮู้ อันใดชั่วก็ฮู้ อันใดตี้เป๋นกิเลสตัณหา โตสะ โมหะ โลภะ ก็หื้อฮู้ แล้วก็พึงละไว้ บ่โลภ บ่โกรธ บ่หลง บ่ยึดติดถือมั่น อันนี้เป๋นของเฮา อันนั้นเป๋นของเฮา ต๋ายไปแล้วบ่เป๋นของเฮาสักอย่างเนี่ย ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ ก็หื้อวางลาละไว้ พิจารณาว่าเฮาเกิดมาในจาตินี้มาคนเดียวก็ต้องไปคนเดียว เปื้อตี้หยังจะได้ดับตุ๊กข์ อันนั้นเป๋นของเฮา อันนี้เป๋นของเฮาเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นเมื่อเฮาได้กึ๊ดอย่างอั้นแล้ว เฮาก็สบายอกสบายใจ๋เนาะ เฮาก็ฮิก็หาไป ได้กระตำบุญสุนตานไปต๋ามฐานะของตั๋วเก่า จะไปกระตำบุญหื้อตั๋วเก่าเดือดฮ้อน จะไปกระตำบุญน้อยนิด เพราะฉะนั้นเฮาทำบุญเสมอไป เสมอกั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ก๋านตานเฮาก็ได้หื้อตาน โดยเฉพาะก๋านฮักษาศีล เฮาก็ได้ฮักษาไว้ ก๋านภาวนาก็จะไปหื้อมันได้ขาด อย่างในธรรมนิพพานสูตรน่ะ ศรัทธาญาติโยม เปิ้นได้กล่าวเถิงคนสามจ๋ำปวก เปิ้นก็ได้กล่าวเถิงว่าคนจ๋ำปวกใดจะไปรอดนิพพานก่อนจานี่ คนจ๋ำปวกแรกนี่ หื้อตานอย่างเดียว บ่ฮักษาศีล บ่ภาวนา คนจ๋ำปวกตี้สอง หื้อตานแต่บ่ฮักษาศีล แล้วก็บ่ภาวนา คนจ๋ำพวกตี้สาม ภาวนาอย่างเดียว บ่หื้อตาน บ่ฮักษาศีล แล้วคนสามจ๋ำพวกนี้ใผจะไปเถิงนิพพานก่อน กันว่าคนจ๋ำพวกแรกหื้อตานอย่างเดียว บ่ฮักษาศีล บ่ภาวนา เกิดมานี่มีเข้าของสมบัตินัก แต่เกิดมามีรูปร่างร่างก๋ายบ่งาม แล้วก็ขาดตังผญาปัญญา ขาดตังพละก๋ำลัง คนฮักษาศีลอย่างเดียว บ่หื้อตาน บ่ภาวนา ก็เกิดมานี่ฮูปงาม แต่บ่มีเข้า บ่มีของ บ่มีผญาปัญญา เอาไว้กิ๋น เอาไว้ใจ๊ บางพ่องนี่ภาวนาอย่างเดียว บ่หื้อตาน บ่ฮักษาศีล เกิดมาจาตินี้มีพละก๋ำลังเปียงดั่งจ๊างไพศาล มีพละก๋ำลังนัก แล้วก็มีผญาปัญญาดี แต่ฮูปบ่งาม บ่มีเข้าของสัมปติ เนี่ย ศรัทธาญาติโยม ถ้าเฮาหนักอันใดอันนึ่ง มันก็จะหนักไปต๋ามนั้นเนาะ สองอันนั้นมันก็จะหย่อนไป เพราะฉะนั้น หื้อเสมอเต๋อเคิ่งกั๋นเนาะ หื้อเสมอเต๋อเคิ่งกั๋นไป กิ๋นตานภาวนาก็หื้อมี เพราะฉะนั้นก๋านตี้สร้างบารมีนี่ ศรัทธาญาติโยมต้านตังหลาย ก๋านไปวัดไปวาก็เป๋นก๋านสร้างบารมีเนาะ ก๋านตี้ได้ไปฟังธรรมก๋างวัสสา โดยเฉพาะก๋างวัสสานี่ ศรัทธาญาติโยม แต่ละวัดแต่ละวา เปิ้นก็จะมีก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ธรรมเรื่องพ่อง บางพ่องก็เป๋นธรรมกำสอนพ่อง อยู่ในวิหาร อยู่ในวัดในวา ก็หื้อมีจิตใจ๋จดจ่อตั้งมั่นอยู่กับน้ำธรรมกำสอนตี้ตุ๊เจ้าเปิ้นเตสน์ ต๋นใดตี้เปิ้นเตสน์บ่เข้าใจ๋ ก็ขอหื้อเปิ้นสรุปเนื้อหาใจ๋ความสำคัญหื้อฟังเหียกำอี้ก็ได้ ถ้ามีเวล่ำเวลา ถ้าบ่มีเวลาก็บ่ฮู้จะว่าจาใด ถ้าเพราะฉะนั้น พอเฮาอยู่ในวัดในวา จิตใจ๋ก็หื้อติดมั่นอยู่ในน้ำธรรมกำสอน จะไปกึ๊ดว่าใจ๋อยู่บ้าน ตั๋วนี่อยู่วัดใจ๋อยู่บ้าน ตั๋วนี่อยู่ฟังธรรมอยู่ ใจ๋นี่กึ๊ดไปหั้นกึ๊ดไปนี่ กึ๊ดไปเถิงก๋านก๊าก๋านขาย กึ๊ดไปเถิงบ้านเถิงจอง อันนี้ก็บ่ได้ผลเนาะศรัทธา เพราะฉะนั้นหื้อมีขันติอดมั่นอยู่ อดมั่นอยู่ บางพ่องนี่ธรรมสุดเมื่อใดนี่ ติตัง กิริยาเมื่อใดก็ก้อยจึงยกมือไหว้ไปมือสา บ่ได้หยังสักอย่าง ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ได้อู้เถิงว่า ถ้าเฮาตั้งอกตั้งใจ๋ อธิษฐานจิต อธิษฐานใจ๋ ตั้งกำสัจจะ อย่างอาตมาภาพอู้ว่า ตั้งแต่เข้าวัสสามา ถ้าใผตั้งสัจจะอธิษฐานว่าจักมาวัดทุกวันศีลบ่ขาด เว้นแต่ว่าป่วยมาบ่ได้แต๊ๆ ก็จะยอมขาด แต่ว่าหากว่าอยู่ในก๋างวัสสานี่ก็จะมาฟังธรรมบ่ขาด บางพ่องก็จะมาสวดมนต์ทำวัตรบ่ขาด บางพ่องก็จะงดเหล้าเข้าวัสสา บางพ่องก็จะงดสิ่งอันบ่ดีบ่งาม เนี่ย ศรัทธาญาติโยมต้านตังหลาย คือก๋านอธิษฐาน ก๋านตั้งจิตตั้งใจ๋ ศรัทธาญาติโยม เหมือนดังองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ก่อนตี้จะได้ตรัสฮู้ ได้มาเป๋นเจ้าชายสิทธัตถะ หรือว่าสิทธัตถะมหาโพธิสัตว์ ออกบำเพ็ญธรรม ยังบ่ได้เป๋นพระพุทธเจ้าเตื้อ พระองค์ก็ได้อธิษฐานใจ๋ บ่ไหวหวั่นไปมา ในวันวิสาขบูชา ก่อนเถิงวันวิสาขบูชาก็คือว่าในเดือน 8 เนาะ ในเดือน 8 เป็ง ถ้าว่าปี๋ใดมีเดือน 12 เตื้อก็ย้ายไปตรงกับเดือน 9 เป็ง พระองค์ก็ได้เสวยข้าวมธุปายาสของนางสุจาดาตี้ฝั่งแม่น้ำเนรัญชรา เมื่อเอาถาดไปลอยก็ตั้งสัจจะอธิษฐานเนาะ ว่าถ้าหากว่าผู้ข้านี้ได้ตรัสผญาสัพพัญญูตญาณ ก็ขอหื้อถาดนี้ได้ลอยทวนกระแสน้ำ หากว่าบ่ได้เป๋นพระพุทธเจ้าก็ขอหื้อถาดนี้ได้ลอยต๋ามกระแสน้ำ ถาดทองคำนั้นก็ได้ลอยตวนกระแสน้ำ แล้วก็จ๋มไปในแม่น้ำเนรัญชรา และพระองค์ก็จะข้ามน้ำก็ได้หญ้าคาแปดก๋ำมือของพราหมณ์จื้อว่าโสตถิยพราหมณ์นะ ได้เอาไปปูตี้ปื๊นเก๊าไม้สะหลี มหาโพธิ์ก็บำเพ็ง ได้ตั้งสัจจะอธิษฐานว่า แม้นว่าเลือดเนื้อในร่างกายของข้าพเจ้านี้ ได้ตั้งอยู่ก็ดี หากว่าผู้ข้าบ่ได้ตรัสผญาสัพพัญญู เนื้อเลือดหนังเอ็นกระดูกจักแห้งเหือด จักหายไป จักปุดจักขาดไป ก็ขอข้าพเจ้าเนี่ยก็จะบ่ลุกจากตี้นี่ไป จะนั่งอยู่ตี้เนี่ยจ๋นกว่าจะได้เถลิงตรัสเป๋นพระพุทธเจ้า ได้มีผญาปัญญา พระองค์ก็ได้ตั้งเก๊าอธิษฐาน ยามนั้นก็มีพญามารได้ขี่จ๊างเนาะ ขี่จ๊างคีรีเมขเนาะ มาอยู่ตี้ปื๊นเก๊าไม้สะหลีมหาโพธิ์ แล้วก็บอกว่า โอ้ ต้านสิทธัตถะเหย แต้นแก้วนี้เป๋นแต้นแก้วของเฮา ต้านจุ่งลุกไปเหีย เมื่อได้พญามารได้อู้หนังอั้นแล้วนี่ เจ้าชายสิทธัตถะโพธิสัตว์ก็เลยบอกว่า โอ้ บ่ใจ้เป๋นของต้านลอ แต้นแก้วปัลลังกานี่เกิดมาด้วยบุญสมภารของเฮา เพราะว่าข้าก็ได้ฮับตานหญ้าคาจากโสตถิยพราหมณ์มาปูนี่ บ่ใจ้แต้นแก้วของใผสักคนนะ เป๋นแต้นแก้วเพื่อสมภารบารมีของเฮา รองรับก๋านตรัสผญาสัพพัญญูของเฮา พญามารก็โขดตี้บ่สามารถจะไล่หื้อเจ้าชายสิทธัตถะ หื้อมหาโพธิสัตว์ได้ลุกได้ ก็เลยได้กระตำก๋านต่างๆ นานา หื้อเสนาอามาตย์ได้เข้าโจมตี๋ แต่ก็ด้วยบารมีธรรม ศรัทธาญาติโยม ของพระมหาโพธิสัตว์ตี้ได้บำเพ็งมา ทำหื้อเยียะหยังพระองค์บ่ได้ แป๋งไฟมาก็ดับ แป๋งน้ำมาก็บ่ปัดบ่พาก สะปะสะปัน ศรัทธา องค์มหาโพธิสัตว์นั้นก็เลยตั้งสัจจะอธิษฐานว่า ด้วยบุญสมภารตี้ได้บำเพ็งมา ได้สี่อสงไขยไปแสนมหากัป ก็ขอหื้อมาเป๋นสักขีพยาน ได้มาจ้วยในก๋านปราบหมู่มาร นางธรณี ศรัทธาญาติโยม ผู้ฮักษาแผ่นดินนี่ ก็บุบุ่นออกจากแผ่นดินมาปรากฏต่อหน้าองค์พระมหาโพธิสัตว์ และต่อหน้าพญามาร นางก็เลยบอกว่า ข้าเนี่ย ได้รองรับเอาน้ำหยาดไหมตาน ตี้พระองค์ได้หยาดน้ำไว้ในมวยผมนี่หมดอะ นางก็ค่อยๆ บีบมวยผมเนาะ น้ำก็ไหลออกมาจากมวยผมของนางธรณี อย่างตี้สวดบารมี 30 ทัศตะกี้เนี่ย เหตุก๋ารณ์นี้เลย ศรัทธาญาติโยม พญามารก็ฮ้องอ้าวๆ ปูนกั๋ว กราบยอมือขึ้นทูลหัวใส่เก๊าเนี่ย เหตุก๋ารณ์ต๋อนเนี้ย ศรัทธาญาติโยม เหตุก๋ารณ์ต๋อนตี้พญามารมาผจญพระมหาโพธิสัตว์เจ้าเนี่ย ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นเหตุก๋ารณ์ในครั้งนั้น นางธรณีก็บีบมวยผมมาเนาะ บีบมวยผมเรียบร้อยแล้วก็ทำหื้อน้ำก็ท่วมก็ถากปัดเอาพญามารพร้อมด้วยเสนามารตังหลาย แล้วก็มีสัตว์น้ำตังหลาย บ่ว่าจะเป๋นจักเข้มังกร เป๋นป๋าสะปะหยังก็ไล่กิ๋น เนาะ ก็ไล่กิ๋นเสนาอามาตย์ตังหลายหมดนี่ แล้วพระองค์ก็ได้ตรัสผญาสัพพัญญูตญาณ ในวันวิสาขบูชาเนี่ย ศรัทธาญาติโยมต้านตังหลาย นี่ก็เป๋นก๋านตั้งอธิษฐานจิตอธิษฐานใจ๋ว่า ถ้าบ่เถิงผญาสัพพัญญูเป๋นพระพุทธเจ้า ก็ตึงบ่ลุกออกจากตี้นั่งตี้นี่ ต๋ายก็ป่อยหื้อต๋าย ลมหายใจ๋จักหาย เลือดเนื้อตังหลายจักหาย ก็ป่อยหื้อหายไป ต๋ายไป ก็ตึงบ่ห่วงอะหยัง ห่วงแต่อย่างเดียวคือ ห่วงแต่จะได้ตรัสผญาสัพพัญญูตญาณเต้าอั้น แล้วก็ได้ ในธรรมนี้เปิ้นก็ได้กล่าวเถิงก๋านได้สร้างบารมีธรรมเนาะ ได้สร้างปารมีธรรม เป๋นพระเวสสันดรก็ได้สร้างปารมี เพราะฉะนั้นก๋านได้สร้างปารมี 10 ตั๊ดนี่ อย่างตี้เฮาได้สวดปารมี 30 ตั๊ดนะ ตานะปารมีสัมปันโน ตานะอุปปารมีสัมปันโน เนาะ ตานะปรมัตถปารมีสัมปันโน นี่ได้ตา ได้ก๋าน ได้สูตรเนาะ สูตรปารมี 30 ตั๊ดไป เฮาก็ได้สร้างปารมีไป ปารมี 10 ตั๊ดนี้มีหยังพ่องนี่ เปิ้นก็ได้กล่าวเถิงว่า มีตานะปารมี คือมีใจ๋ยินดีปราโมทย์ในธรรม เปิ้นว่า คือตานะปารมีนั้นโสด มีใจ๋ปราโมทย์อวยตาน มีใจ๋บานจมจื้น ยามเมื่อยื่นยอถวาย เป๋นบุญหลายมากกว้างไปรอดต้าตั้งตังดี เนี่ย หื้อมีจิตใจ๋ยินดีในบุญตี้เขาได้หื้อตานนะ หื้อวัตถุเข้าของเป๋นตาน หื้อธรรมทาน ดีตี้สุดหื้ออภัยทาน ศรัทธาญาติโยมต้านตังหลาย ศีลปารมีติดต่อ มีศีลก่อกับตั๋ว ใจ๋ยินกั๋วตังบาป อันกล้าหยาบมัวดำ คนนานำโลกใต้ มีศีลไว้กับต๋น เป๋นมงคลเลิศแล้ว ศีลเป๋นเกราะแก้ว เป๋นเกราะข่ายแก้วบังภัย ศีลเป๋นปัจจัยผาเสริฐ ปาหื้อเกิดโภคา ศีลจักปาหื้อได้สุขโลกใต้เมืองคน สุขเมืองบนจั๊นฟ้า เมื่อปายหน้าแต๊ดีหลี เนี่ย ถ้ามีศีล สีลังโลเกอนุตตรัง ศีลเป๋นเยี่ยมในโลก บ่มีหยังตี้จะมีกลิ่นหอมเต้าศีลเต้าธรรมนั้นนา ศรัทธาญาติโยมต้านตังหลาย เนกขัมมปารมีนั้นโสด กึ๊ดหันโต้ษตัณหา หนีวางลากิเลส ตัดเก๊าเหตุมารภัย หลีกหนีไก๋บ่วงก้อง อันมีในห้องสงสาร ได้เจยบานเมื่อซ้อย บ่ต่ำก้อยเคืองขี นี่ก๋านได้สร้างเนกขัมมปารมี คือก๋านได้ออกบวช เปื้อตี้จะได้ตัดกิเลสมารภัยออกจากในห้องวัฏสงสาร เฮาได้ถือศีลห้า เฮาได้ถือศีลแปด ได้ไปนั่งภาวนา เฮาได้อยู่ในวัดในวา ก็ถือว่าได้เนกขัมมปารมีในก๋านถือบวช ปัญญาปารมีวิเศษ ฮู้ หื้อฮู้เจตสัพพะก๋าน ไปหาอาจ๋ารย์ผู้ฮู้ ขอต้านอู้สอนปัน พญาตันเฮียนไว้ ตางโลกใต้นานา จ๋ำจื้อมาฮู้แจ้ง พับรอดแห่งกองธรรม ตางมัวดำเว้นขาด ตางไม่หมาดหนีไก๋ สร้างบุญใสจะใจ๊ เปื้อหื้อได้ไปดี ก๋านตี้จะสร้างปัญญาปารมีก็คือหมั่นเข้าหานักปราชญ์ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ ตี้เปิ้นได้มีความฮู้ ก็หื้อเปิ้นได้อู้สอนปัน จะได้มีปัญญา ได้พิจารณาธรรมแห่งพระพุทธเจ้า อย่างศรัทธาญาติโยมได้เปิดวิทยุฟังธรรมนี้ก็ถือว่าได้สร้างปัญญาปารมี ฟังครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ก็ทำหื้อได้มีปัญญา พิจารณาไป วิริยะปารมีนั้นเล่า ใจ๋บ่เศร้าอดสา ก๋านนานาน้อยมาก จักลำบากเปียงใด อดสาใจ๋ข้ามเจ๊า เพียรละบาปเก่าเดิมตี๋ บ่หื้อบาปใหม่มีมาสู่ ยังตี้อยู่ก๋ายา เปียรแสวงหาจะใจ๊ เปื้อหื้อบุญใหม่มีหลาย เปียรบ่หื้อหายกาดก้อย ได้จื้นจ้อยสวัสดี ก๋านได้สร้างวิริยะปารมี คือมีความหมั่นขยันขันตี๋ หมั่นไหว้พระสวดมนต์ หมั่นนั่งภาวนา ได้หมั่นได้สร้างบุญ หมั่นได้ละบาป ก็จะได้มีหนตางไปสู่ตางตี้ดี วิริยะคือก๋านได้บำเพ็งปารมี ใช้สร้างความเพียรหมั่นเผี้ยวหมั่นถางนะ ขันติปารมีนั้นเล่า คนหนุ่มเฒ่าญิงจาย มีใจ๋ผายอดกั้น บ่ด่วนสั้นโกธา อดสาใจ๋ข้ามเจ๊า บ่เกียจคร้านยังก๋าน อดตางผานจะใจ๊ ยามเมื่อยไข้เบียนต๋น บ่เร่ร่นร่ำถ้อย จ๋าอื้ออ้อยโอยคาง นับเป๋นตางผาเสริฐ ปาหื้อเกิดสุขี อันนี้ก๋านสร้างปารมี หื้ออดไว้ ต๋ามตี้อู้ได้แต่ต้นว่าอดไว้ อดสามเตื้อเป๋นเจ้า อดเก้าเตื้อเป๋นพญาเนาะ อดขันตีเนาะ มีขันตี มีความอด เปิ้นว่าได้ก็อดไว้ จะไปตอบไปโต้ สัจจะปารมีนั้นไส้ คือคนน้อยใหญ่ญิงจาย จักจ๋าหมายกล่าวอู้ บ่หลิ่งลู่มุสา จุ จุ่งใค่จ๋าหื้อแม่น อย่าหื้อผิดแก่นกองธรรม ใค่จ๋ากำว่าแล้ว บ่หื้อกาดแก้วสัจจะ บ่หนีละกองดี เนี่ย หื้อมีกำแต๊เนาะ หื้อมีสัจจะ หื้อมีกำแต๊ สัจจะนี้เป๋นกำมั่น บ่จุหล่ายหลอกลวงใผ บ่ไปอู้เพ้อเจ้ออู้เล่าหน้าจ๋าขวัญ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอา เนี่ย ศรัทธาญาติโยม หื้อมีกำสัจจะวาจ๋า อธิษฐานปารมีนั้นไส้ นบน้อมไว้ใส่ใจ๋ กึ๊ดสันใดนั้นเล่า บ่หนีธรรมพระเจ้าสอนปั๋น ใจ๋ติดหวั่นบ่ขาด บ่ก้อยกาดตังดี นี่ หื้อมีอธิษฐานปารมี นบน้อมไว้ หื้อตั้งสัจจะ มีสัจจะแล้วก็มีอธิษฐานตั้งกำปรารถนาไว้ เมตตาปารมีติดต่อ มีใจ๋ก่อใฝ่ห้อย ยังสัตว์ใหญ่น้อยโลกา สรรพสัตตามวลหมู่ ฮักจุผู้เสมอกั๋น มีใจ๋ผันใฝ่เอื้ออยู่จุเมื่อดีหลี เนี่ย เมตตาปารมี มีความฮักยังสัตว์ตังหลาย อย่าหื้อสัตว์ตังหลายนั้นได้ตุ๊กอกตุ๊กใจ๋ อย่าได้มีเวรมีภัยซึ่งกั๋นและกั๋น ศรัทธาญาติโยม อันนี้ก็มีเมตตา มีเมตตา เฮามีเมตตาแล้วหน้าต๋าก็จะยิ้มแย้ม ไปอยู่ตี้ไหนก็เป๋นสุข เป๋นสุขนะ ศรัทธาญาติโยม ต่อไปคืออุเบกขาเนาะ อุเบกขาปารมีนั้นไส้ หันสัตว์น้อยใหญ่วำวาย หรือคนญิงจายโลกหล้า ได้คว่ำหน้าเป๋นผี ได้เคืองขีต่ำก้อย ควรล่ำถ้อยพิจารณา ว่าจุมสัตตาโลกใต้ มีกรรมไว้ใผมัน ได้สุขคืนวันค่ำเจ๊า หรือตุ๊กข์โศกเศร้านานหนำ ย้อนว่ากรรมตอบไส้ หื้อได้ฮ้ายและดี อันนี้ก็อุเบกขาเนาะ หันคนต๋ายก็ดี หันคนตกตุ๊กข์ได้ยากก็ดี เฮาจ้วยบ่ได้ เฮาก็วางอุเบกขาไว้เหีย กึ๊ดว่า โอ้ คนเฮานั้นก็มีความต๋ายเป๋นธรรมดา มีความเกิดขึ้น มีความตั้งอยู่ มีความดับไปเป๋นธรรมดา เนี่ย เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ก๋านได้สร้างปารมีธรรม อธิษฐานปารมี พระพุทธเจ้าถูกมารผจญนั้นก็คือว่าได้อ้างเอาตาน ศีล เนกขัมมะ ปัญญา นะ วิริยะ ขันติ สัจจะนั้นไป คือ 10 อย่าง ตั้งแต่ตานปารมีเป๋นเก๊า อุเบกขาปารมีนั้นเล่าเป๋นป๋าย ก็ได้อ้างเอากุณกี่ บุญตี้ได้สร้างไว้ ก็ได้ป๊นจากภัยมาร เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย เฮาก็สมควรตี้จะได้เจริญรอยต๋ามองค์สมเด็จพระสัมมาสัมพุทธเจ้า คือก๋านตั้งสัจจะปารมี ตั้งอธิษฐานปารมี เนื้อมีจิตใจ๋เนาะ ตั้งมั่นแก่น มีจิตใจ๋ตั้งมั่นแก่น อยู่ในศีล อยู่ในธรรมเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ อยู่ในศีล อยู่ในธรรม หื้อได้มีความบำเพ็ง มีความบำเพ็งธรรมไปใจ๊ๆ เพราะฉะนั้นศรัทธาญาติโยมต้านตังหลาย ก็ได้สดับรับฟัง อาตมาภาพก็ได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับรับฟังแล้ว มาเหลียวพอเวลาก็มีเวลาเหลืออยู่มอกปอสมควรเนาะ ต่อไปก็จะได้เป๋นก๋านเปิดสายหื้อกับศรัทธาญาติโยม มีเวลาอยู่ประมาณ 10 กว่านาที ก็จะได้เปิดสายหื้อกับป้อออกแม่ออกศรัทธาญาติโยมตี้ได้เปิดเครื่องวิทยุสดับรับฟัง หลายคลื่นหลายสถานี ก็เจริญปอนเนาะ ได้โทรมาได้ตี้เบอร์โทรศัพท์ 0865878177 086587 78177 อ้าว อยู่ตี้ไหนตังใด ฟังสถานีอะหยังก็สามารถโทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เนาะ แล้วก็ขอสาธุอนุโมทนากับศรัทธาญาติโยมครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนาขอบคุณทุกท่านทุกคน อ้าว สายแรกฮับสาย เจริญปอน กราบไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ฟังหาอยู่เรื่อย ก้องหากับวันพุธ วันพุธตึงวันตึงวันน่ะ เฮ้ย ก๋ำลังใจ๋ท่านพระครูเด้อ สาธุโมทนา อายุมั่นขวัญยืน เมืองฝางชัดเจนดีครับผม สาธุ ฟังตึงสองนี่เนาะ ครับผม สาธุโมทนา ป้อน้อยบุญปัน ได้ยินเสียงกั๋น โยมแม่ตวยนะนี่ โยมแม่ตวยก็ชัดเจนดี ก็สาธุอนุโมทนา เอาฮับสายต่อไป เจริญปอน แม่ตองนะเนี่ย แม่ตอง ไหว้สาเจ้า แม่ตองสันหาว เจ้า เจ้า ลุกมาห่อข้าวมันก้าวันนี้ ห่อข้าวต้มเนี่ย ห่อข้าวต้ม ชัดเจนดีเลยวันเนี้ย ชัดเจนดีเนาะ ม่วนดีเลย ม่วนดีก็ฟังกั๋นไปเนาะ เจ้า เจ้า ถ้ามีงานแห่งการ อันแม่ตองจะมาเลี้ยงโรงทานนี่ ได้ ปู้นเอางานกฐินปู้นนะกะ เดือนพฤศจิกาปู้นเนาะ อ๋อ เดือนพฤศจิกานะกะ เดี๋ยวก็ฟังในวิทยุก็ได้เนาะ แน่กะ วันพุธ มันห่อข้าวต้มกับวันติ๊ดกับวันพุธอะน่ะ อ่ะ ได้ละกะ พักผ่อนแหน่พ่องกะเนาะ เจ้า เจ้า อ้าว สาธุโมทนาเน้อ เจ้า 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 อ้าว ฮับสาย เจริญปอน ไหว้สาครับท่านพระครู ป้อหนานประเสริฐ ครับ ติดต๋ามระวังอยู่นะครับ เทศน์ก็ม่วนดีเนาะ ชัดเจนดีเนาะ เมืองน่าน ครับ บ่มีหยังรบหยังกวนนะครับ เสียงหวานเสียงหวานดี ติดต๋ามระวังแล้ว มันก็นำคำคำสอนของเจ้าเนาะ ติดต๋ามพระครูเทศน์แล้ว มันก็ตึงเก๋อกเก๋ใจ๋ดีครับ ฟังกั๋นไปเรื่อยๆ เน้อ ครับ ก๋ำลังใจ๋ฟังพระครูนะครับ ขอพระครูได้อยู่เย็นเป๋นสุข อายุมั่นยาวเป๋นโพธิ์ไทรแก่ประสบการณ์ต่อไปครับ สาธุโมทนา ครับ ไหว้สาครับ 0865878177 0865878177 เจริญปอน จากตี้ไหน แม่ศรีวิไล เจ้า แม่ศรีวิไล เสียงแม่ขาดๆ หายๆ เน้อแม่เน้อ เสียงมันขาดๆ หายๆ อ๋อ อ๋อ ดีแล้ว ดีแล้ว สาธุ สาธุโมทนา อ้าว ฮับสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู จากตี้ไหน แม่ปราณีอยู่เมืองฝางนี่นะเจ้า แม่ปราณีเมืองฝาง เจ้า ฟังจากวัดพระบาทอุดมนะเจ้า ฟังพระบาทอุดมก็ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ให้กำลังใจท่านนะเจ้า สาธุโมทนา เจ้า กราบไหว้สานะเจ้า 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู วันนี้ก็มีบุญแถมวันเหมือนกันเด้อ ตื่นขึ้นมามีลมหายใจ ได้ไหว้พระฟังธรรมกับท่านพระครู ถ้าเมื่อเข้ารายการนั้นเด้อเจ้า แม่สุแก้ว ศิลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ ฟัง 98 น่ะเนาะ เจ้า 98.75 วัดห้วยตองสัก มันชัดเจนดีเจ้าท่านพระครู สาธุ สาธุ เมื่อเจ๊านี่มันก็บ่มีฝนลงมา ตึงวันมีฝนคืนโล่งเลยเด้อ นั่นนะกะ เจ้า วันนี้อากาศดีเจ้า ท่านพระครูเจ้า กราบไหว้สาเด้อ สาธุ สาธุ โมทนา สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน นมัสก๋านเจ้า ยายพร ยายพร ฟังตะวันแต่เจ๊าเลย วันนี้บ่หลับละครับ วันนี้ บ่หลับเหรอ เออ อากาศบ่ปอเย็นก็เลยบ่ปอหลับได้เนาะ เออ มันนี่ เปิดพัดลมอยู่อะ มัน เออ ฮ้อนอะ มันอวบน่ะนะเนาะ เจ้า ฝนก็บ่ตก ชัดเจนเด่นเนาะ ยายพรเนาะ เจ้า ฟัง โอ้ โอเค นี่แหละ ฟังนะครับ สวดบารมีนะครับ เออ สวดโตยเปิ้นนะเนาะ เจ้า พระเจ้าก็ห้ามหาประชิดจะเป็น สวดไปว่า 30 กัณฑ์ น่ะ โอ้ ดีกะ ดีกะ เจ้า ว่ากั๋นสูตรไปเนาะ เจ้า สาธุ ไปวัดได้ก็บ่ได้ เอาทันเนี่ย เอา ถ้าเอาวิทยุเนี่ยเป๋นวัดเลยในนี่ ฮะ เอาวิทยุเป๋นวัดไปเลย เฮ้อ เอา เจ้า สาธุโมทนาเน่อ เจ้า บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู โยมแม่แจ่งหัวลินเมืองฝาง เจ้า ท่านจ๋ำได้แต่ ฝนตกเจ้า ท่านพระครู เมืองฝางฝนตก โอ้ ฝนตกยังละกำเดี๋ยวนี้ ถ้าจะอ่อยๆ อยู่อะ หลังคา มันน้ำติดจะคา มันย้อยปุกปักปุกปักอยู่ เออ ตางเพนี่นี่ดักปิ้งยิงวอยตั้งแต่ตะวาแล้ว เฮ้อ เจ้า ชัดเจนเด้อเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า สาธุโมทนา เจ้า สาธุ เอา ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้าท่านพระครู มาแล้ว มาแล้ว แม่ศรีทร ก็หนูจักติดนะเนี่ย อันน้ำวัดก่อน้ำนองกับเดี๋ยวเนี่ย เออ ก็มาหน่อย ก็บ่ปอหลายเต้าใด หยุดแล้วเนาะ ฝนเนาะท่านพระครู ก็นาว่านา ตางเพนี่ดักปิ้งได้แต่ตะวาแล้ว เฮ้อ ไชยปราการยังมีอยู่เนี่ย ยังตกอยู่นะ เออ ตกอยู่ เอา จุ่มเย็น จุ่มเย็น เจ้า ชัดเจนดีนะเจ้า สาธุโมทนา เจ้า ไหว้สาเจ้า อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ้ยอินฟังอยู่นะเจ้า โอ้ อุ้ยอินเมินแล้วนะ บ่ได้อู้กั๋นนา โอ้ย ตั้งแต่สถานีนี่มันบ่ได้ยิน ท่าน มันกวนกั๋นตึงหนองกายอะ เออ มันกวนกั๋นหำหมอ เจ้า บ่ได้ยิน ถ้าเจ้าก็ได้ยิน วันนี้ได้ยินหน่อยเจ้า เออ วันนี้ได้ยิน มันจะกวนกั๋นแต๊นะท่านพระครู ได้ยินชัดหน่อยอะ เออ เป๋นแต่คลื่นมันน่ะเนาะ เจ้า ใก้มันสูงกั๋นตึงหนองกายนี่ เอาไว้แต๊ๆ ละ อ่ะ เป๋นหยัง เป๋นหยัง ก้อยหมุนหากั๋นเอาเนาะ เจ้า เจ้าก็ฟัง ฟังอยู่ โทรก็บ่ติดอะ เออ เนาะ เจ้า เอา ไหว้สา สาธุ เจ้า โมทนา เจ้า สาธุ เจ้า สายเจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู จากตี้ไหน ถ้ำตับเตาเจ้า ถ้ำตับเตา เจ้า ฟังแต่เจ้ามาละ รอหื้อฝนยั้ง ฝนตก บ่าเดี่ยวนี้ก็ตกอยู่กะ เจ้า ตกหนักขนาด โอ้ เปิ้นตกเป๋นตี้ เป๋นตี้เนี่ยดะ เจ้า ตางเพนี่มีแล้ว ตางละปูนเพเป่งลึ่ง เฮ้อ แต่ว่าวันค่ำวันนี้มันตกบ้างบ่บ้าง เออ เจ้า มา แล้ว แต่ว่านี่ แต่ว่าตางเพก็อ่อยหน่อย บ่ปอหลายเต้าใด นัก เจ้า ไหว้สาเจ้า สาธุโมทนา เจ้า เอา ฮับแถมสายนึ่ง เจริญปอน ไหว้สาเจ้า ท่านพระครู จากตี้ไหน ได้ยินกับเจ้า เออ อยู่แม่วางเจ้า แม่วาง โอ้ แม่วาง มีสติสอนใจ๋ดีแต๊เจ้า สาธุนะท่าน สาธุโมทนา สาธุเจ้า สาธุ อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวล่ำเวลาก็ไล่หลังมากั๋นนี้แล้ว จะได้สรุปเนื้อ สรุปสาย จะสรุปเนื้อหาว่าสรุปสายเนาะ สายแรกจากป้อน้อยบุญปั๋นเมืองฝาง ชัดเจนดี สายตี้สองจากแม่ตองสันฮาว เวลาวัดมีงานจะเอาโฮงทานมาเลี้ยงก็ปู๊นเน่อแม่ตองเน่อ วันตี้ 25 พฤศจิกาปู๊นก่อน งานกฐิน ก็มาร่วมกั๋นได้ สายตี้สามจากป้อหนานประเสริฐนาน้อย จังหวัดน่าน สายตี้สี่จากแม่ศรีวิไลบ้านปาลาน ดอยสะเก็ดเด็ดสะกอย สายตี้ห้าจากแม่ปราณีเมืองฝาง สายตี้หกจากแม่สุแก้ว บ้านศรีเตี้ยศรีละพร อำเภอบ้านโฮ่ง สายตี้เจ็ดจากยายพรร้องงัวแดง นี่ก็ฟังเป๋นประจ๋ำ สายตี้แปดจากโยมแม่แจ่งหัวลินเมืองฝาง สายตี้เก้าจากแม่ศรีธรชัยปราการ สายตี้ 10 จากแม่อุ๊ยอิน อำเภอเสมิงบ้านแม่สาบ สายตี้ 11 จากถ้ำตับเตาเมืองฝาง ชัยปราการเนาะ สายตี้ 12 จากโยมแม่อำเภอแม่วาง ก็สาธุอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้หมุนวิทยุ เปิดเครื่องวิทยุสดับฮับฟังในรายก๋านมรดกธรรมปื๊นบ้านล้านนาในเมื่อเจ๊าเมื่อจี้นี้ ศรัทธาญาติโยม ตลอดเถิงศรัทธาตี้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กไลฟ์ก็ดี หรือว่าฮับฟังตางระบบอินเทอร์เน็ตก็ดี ก็สามารถเลือกเอาว่าจะฟังตางใดเนาะ เปิดวิทยุขึ้นบ่ได้ยินก็กดเอาตางเฟซบุ๊กก็ได้ หรือว่าฟังระบบอินเทอร์เน็ตก็ได้ ก็ได้ยินเหมือนกั๋น ศรัทธาญาติโยม ก่อนตี้จะเอารายก๋านลาไปนั้นก็ขอบคุณอนุโมทนากับครูบาอาจ๋ารย์ กับเจ้าหน้าตี้ทุกท่านทุกคนตี้ได้เกาะเอาสัญญาณเสียงของวัดหริการามสันมณะ ออกหื้อกับศรัทธาญาติโยมได้สดับฮับฟังในรายก๋านมรดกธรรมปื๊นบ้านล้านนา ถ้าบ่มีครูบาอาจ๋ารย์ บ่มีเจ้าหน้าตี้ก็ ศรัทธาญาติโยมอยู่ตางบ้านตางจองก็บ่ได้ยินเนาะ ถ้าบ่มีเปิ้นขาดเปิ้นนี่ก็สถานีก็ดักปิ้งไป ก็ขอบคุณอนุโมทนากับทุกคลื่นทุกสถานี หลายคลื่นหลายสถานีบ่อาจจะเอ่ยจื้อของต้านได้หมด ก็ขอบคุณอนุโมทนาตี้ได้เกาะสัญญาณเสียงไปหื้อกับศรัทธาญาติโยมได้สดับฮับฟังในเมื่อเจ๊าวันนี้ เอาละเนาะ ศรัทธาญาติโยมก็ขอนำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อนเนาะ วันปุ๊ดหน้าก้อยมาปะมาปบกั๋น จะเป๋นธรรมเรื่องใด ธรรมผูกใด ศรัทธาญาติโยมก็คอยติดต๋ามฮับฟังกั๋นไป วันนี้ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย โรคภัยตังหลาย สิ่งบ่ดีบ่งามตังหลายก็ขอหื้อได้นิราศคลาดแคล้วไป หื้อมีโจคมีชัย หิมาก้าขึ้นเหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง